그 안에서 여러분이 어떻게 실제적으로 이 말씀을 가져갈지에 대한 고민들을 더 많이 하시면 좋겠습니다. ค่ะสิ่งที่พี่น้องเข้าใจกับสิ่งที่พี่น้องจะนำไปใช้นะคะก็ให้มันตรงกันได้ยังไงขอให้พี่น้องคิดเกี่ยวกับสิ่งนี้ 강의하면서 여러분에게 질문을 할 거고요. ก็ข้าพเจ้าจะถามเรื่อยๆช่วงที่สอน 같이 대답하시면서 진행하면 좋겠습니다. ช่วยตอบด้วยนะคะ 여러분이 알고 있는 것, 또 이해하고 있는 것들을 말씀해 주시면 ค่ะ 됩니다. ช่วยบอกสิ่งที่พี่น้องรู้และเข้าใจ 괜찮으시죠? ได้ไหมคะ 여러분? พี่น้อง 자, 다 같이 그렇게 하실 거죠? จะเอาใช่ไหมคะจะตอบสนองบ้างใช่ไหมคะ 감사합니다. ขอบคุณครับ 여러분도 내성적이신가 봐요. ก็ว่าพี่น้องก็คงมีขี้ใยเยอะนะคะ 원래 그 내성적인 사람들끼리 만나서 조금 시간이 지나면 자기 나아바리 안에서는 이렇게 막 적극적이 되잖아요. ก็เพราะเราเจอหน้ากันเป็นครั้งแรกเนาะแต่ว่าเมื่อเราใช้เวลาด้วยกันแล้วก็สนิทกันแล้วก็คงรู้สึกปลอดภัย 저도 최대한 빨리 친근해지도록 ข้าพ 노력하겠습니다. เจ้าพยายามจะปรับตัวว่าจะทำสนิทกับพี่น้องมากขึ้นนะคะ 자, 그러면 여러분이 히브리서를 다 읽으셨으니까 저자를 찾으셨어요? พี่น้องอ่านมาแล้วไม่ทราบว่าใครเป็นผู้เขียนคะ 네, 질문을 했으니까 네, 대답을 하셔야죠. ถามนะคะ 네네. 찾기가 어렵죠. หายากใช่ไหมคะ 왜냐면 명확하게 그 명시되어 있지 않기 เพ 때문에 ราะว่าไม่ได้ถูก 그렇고, ระบุนะคะ 그를 알 수 있는 정보들이 이렇게 많지는 않습니다. จริงๆหามีข้อมูลภายในพระคัมภีร์ยากนะคะ 대신에 그가 어떠한 사람일 거라는 건 추정할 수 있는 몇 가지의 내용들은 있죠. แต่ว่ามีบางอย่างที่เราสามารถเดาได้ว่าเขาคือใคร 자, 그러면 여러분이 생각하시기에 저자는 어떤 사람일 것 같아요? งั้น 이 พี่น้อง 편지를 คิด 쓴 ว่า 사람. ผู้เขียนค่ะ น่าจะเป็นคนแบบไหน 예, 유대인. ชาวยิว 동의하시나요? เห็นด้วยไหมคะ 자, 여러분 질문을 던졌어요. 대답을 하세요. ถามนะคะ เห็นด้วยไหมคะ เย่ครบเถียว 화나신 건 아니죠? ไม่ใช่โกรธใช่ไหมคะ 네. 자, 그리고 또 และ 제가 막 강의를 한다기보다 같이 토론한다고 생각하시면 좋겠어요. ค่ะไม่ใช่ข้าพเจ้าสอนเท่านั้นนะคะ แต่เหมือนเลขเปลี่ยนความคิดเห็นกันนะคะ 자, 또 และ 지금 저자에 대해서 이야기 나누고 있습니다. ค่ะผู้เขียนน่าจะเป็นใครและเขาเป็นอย่างไร 읽으신 거 맞죠? อ่านมาแล้วใช่ไหมคะ 자, 어떠셨어요? 히브리서 읽으면서 뭐가 좀 내용상에 좀 특별한 내용들이 있었나요? 여러분의 ช่วง 눈에 ที่อ่านนะคะว่ามีลักษณะพิเศษไหมในหนังสือฮีบรู 자, 저자가 누구냐에 따라 지금 예를 들어서 제가 강의를 하고 있잖아요. อย่างเช่นนะคะข้าพเจ้ากำลังสอน 그러면 제 성향이 나오겠죠. สอนตามลักษณะของข้าพเจ้า 맞나요? ใช่ไหมคะ 제가 가지고 있는 지식이나 제가 가지고 있는 말투나 제가 가지고 있는 생각들, 마음들이 여러분에게 표현될 거예요. ตามความคิดตามสำเนียงและตามบุคลิกและตามความรู้นะคะก็พี่น้องก็จะสัมผัสสิ่งเหล่านั้น 그러면 성경으로 기록되어져 있는 이 모든 책도 다 저자가 있다고 여러분 배우셨잖아요. ก็เท่าที่เราเรียนนะคะว่าทุกเล่มมีผู้เขียน 그렇죠? ใช่ไหมคะ 여러분 고개를 끄덕이지 마시고 대답을 하세요. ค่ะช่วยตอบช่วยพูดด้วยว่าใช่หรือไม่นะคะ
ใช่ครับ 대답하는 게 익숙치 않아요. 네네 맞아요. 아, 네. 죄송합니다. 제가 문화를 잘 몰라서. ขอโทษครับ 문화가 원래 그래요. มูนะ 네. เนี่ยเนี่ยข้าพเจ้าคืออาจจะไม่ได้เข้าใจวัฒนธรรมหรือว่าบรรยากาศ DBS 그럼 동의하거나 이럴 때는 어떻게 표현해요? พูดตรงเนี้ย 그게 동의하시는 거구나. เนี่ยอาจารย์กำลังถามว่าคือในเวลาที่ผ่านมาพี่น้องไม่ค่อยพูดหรอไม่ค่อยตอบสนองหรอครับพี่ก็เลยบอกว่าใช่ครับ 그럼 제가 그러니까 이해하고 예, 제 문화를 강요하지 않고 ค่ะงั้นก็ 진행하겠습니다. จะไม่กดดันพี่น้องนะคะ ก็พูดเรื่อย 그렇게 표현되는 것처럼 성경에 있는 66권의 모든 책이 저자라고 하는 그 사람의 그 모든 게 표현돼요, 같이. ๆก็ผู้เขียนสำหรับพระคัมภีร์66 เล่มนะคะสำแดงลักษณะของผู้เขียนค่ะ 그러면 우리가 지금 성경을 각 책별로 보고 있고 연구하고 있는 상황에서 저자를 살펴볼 때 เมื่อเราศึกษาพระคัมภีร์แต่ละเล่มนะคะ และค้นพบว่าใครเป็นผู้เขียนนะคะ 그 쓰여진 책의 내용을 잘 살펴보시면 저자가 누구인지를 추론해 볼 수 있어요. เมื่อเราอ่านพระคัมภีร์ดีๆ เราสามารถเดาได้ว่าผู้เขียนเขามีลักษณะอย่างไรคือใคร 신약 성경의 대부분의 편지를 썼던 사람이 누구죠? ก็ผู้เขียนสำหรับหนังสือหลายเล่มของพระคัมภีร์ใหม่คือใครคะ 바울이죠. อาจารย์เปาโล 그 바울이 쓴 책들을 보면 누가 보일까요? เมื่ออ่านหนังสือที่อาจารย์เปาโลเขียนค่ะ เราสามารถสัมผัสได้ใครคะ 여러분 생각해 보세요. 여러분이 바울의 편지를 받았어요. เรารับจดหมายจากอาจารย์เปาโล 그리고 지금 여러분이 읽어요. พี่น้องกำลังอ่านอยู่ 혹은 읽어주는 걸 여러분 듣고 있어요. หรือว่ามีคนอ่านให้ฟังเรากำลังฟังอยู่ 그러면 그 쓰여진 글의 문체나 여러 가지 내용들이 누구를 연상하게 할까요? งั้นเมื่อฟังหรือว่าเมื่ออ่านเห็นลักษณะการเขียนของผู้เขียน หรือว่าเห็นแบบบรรยากาศในจดหมายค่ะก็คือคนที่ฟังเดาได้ว่าโอ้ใครน่าจะเป็นคนที่ส่งมา 그렇죠. 바울이 그런 사람이구나. 예를 들어서 어, 단호한 표현을 쓰면 อาจารย์เปาโลน่าจะเป็นอาจารย์เปาโล อย่างเช่นมีลักษณะนะคะที่แบบตักเตือน 그러면 바울은 단호한 사람이구나. งั้นเรารู้ว่าอาจารย์เปาโลเป็นคนที่แนวแน่ 타협이 없구나, 이 사람은. ไม่ค่อยประนีประนอม 그 사람을 만났던 사람은 그 사람의 모습이 떠오를 거예요. ก็เมื่อเจอกับอาจารย์เปาโลนะคะอ่านจดหมายจากอาจารย์เปาโลแล้วได้รู้สึกว่าเขากำลังพูด 근데 만약에 그 사람을 만나지 못했지만 편지로 그 사람을 만나는 사람은 이 사람이 단호한 사람이구나라는 걸 생각하게 되겠죠. แต่คนที่ไม่ได้เจอกับอาจารย์เปาโลก็ได้คิดถึงลักษณะของจดหมายได้คิดถึงคนที่เขียนจดหมายว่าเป็นคนที่แน่วแน่ 때로는 보듬어주고 잘 살펴주고 하는 문구를 그런 어떤 편지의 내용을 읽는다면 듣는다면 바울은 부드럽고 사랑이 많은 사람이구나라고 생각하겠죠. หรือว่าในตัวหนังสือค่ะว่ามีลักษณะแบบคือคอยหนุนใจแล้วก็คืออ่อนน้อมนะคะงั้นเข้าใจลักษณะของผู้เขียนว่าเป็นอย่างนั้น 그래서 성경을 여러분들이 볼 때 성경을 극화시켜서 보는 거를 더 좋다고 표현하잖아요. ก็คือเมื่ออ่านพระคัมภีร์นะคะคือให้เรารู้สึกว่าเรากำลังดูละคร 물론 그 극화된 표현들이나 감정들은 물론 우리가 추정해보는 내용들이지만 그 본문 내용을 토대로 만들어진 거니까 여러분에게 도움이 되죠. ก็คือเราคิดถึงว่าตัวหนังสือในพระคัมภีร์กำลังแสดงละครนะคะงั้นก็สามารถสัมผัสอารมณ์หรือว่าบรรยากาศที่นั่นได้ดี 여러분들은 IBS라고 하는 성경 연구 방법을
가지고 여러분이 지금 DBS를 하고 계시잖아요. พี่น้องกำลังใช้ IBS ก็ศึกษาพระคัมภีร์อยู่ 그것은 실제로 여러분이 성경에 기록되어져 있는 말씀을 여러분의 삶으로 가져가는 데 필요한 작업이에요. IBS นะคะก็เอาพระคำของพระเจ้าเข้ามาในชีวิตของเรา 근데 그 작업 안에서도 지금 우리가 보고 있는 저자나 그리고 뭐 수신자나 여러 가지 시대적 배경들이 여러분에게 필요하죠. ก็เมื่อเราทำ IBS ก็ต้องการรู้จักผู้เขียนผู้รับและเบื้องหลังสถานการณ์หรือประวัติศาสตร์ในช่วงนั้น 그것이 왜 그러냐면 실제로 여러분이 삶으로 가져가기 전에 단계가 좀 필요해요. ก่อนที่เอาพระคำของพระเจ้านำไปใช้ในชีวิตของเรานะคะ เราต้องการขั้นตอน 이거는 IBS를 해서가 아니고 성경이라고 하는 이 말씀을 여러분의 삶으로 가져가는데 반드시 전작업이 필요해요. ก็ไม่ว่า IBS นะคะหรือว่าโดยวิธีการพระคัมภีร์อื่นนะคะ ก็ต้องการขั้นตอนนี้ก่อนที่มานำไปใช้ 여러분이 성경을 읽는 것과 삶으로 적용하는 그 사이에 이 작업을 하셔야 돼요. ก็หลังจากที่อ่านก่อนที่นำไปใช้ จะมีขบวนการที่อยู่ตรงกลางนะคะ 그렇지 않으면 여러분은 성경을 계속 문자로 받아들이고 여러분이 어떻게 살아야지라고 하는 이 결과만 계속 생각하게 될 거예요. งั้นพี่น้องก็จะเข้าใจพระคัมภีร์เป็นตัวหนังสือเท่านั้นนะคะแล้วก็คิดถึงแต่การนำไปใช้ในปัจจุบันนี้เท่านั้น 여러분 질문할게요. 여러분에게 말씀이 은혜스러웠다. 은혜가 있었다. 아, 감동을 받았다라고 표현되어질 때는 어떤 상황이 일어나나요? ถามนะคะว่าเมื่อไรพี่น้องจะรู้สึกว่ารับพระคุณหรือว่าประทับใจโดยพระคำของพระเจ้า 질문이에요. ค่ะช่วยตอบด้วยนะคะ 여러분에게 있는 변화가 있을 거예요. ก็คือเมื่อคือพระคำของพระเจ้านำการเปลี่ยนแปลงเข้ามาในชีวิต เมื่อไหร่ 말씀드린 대로 기록되어져 있는 말씀을 여러분이 적용하기까지 이 과정 안에 여러분은 IBS를 가지고 있죠. ก็อ่านพระคำของพระเจ้าเสร็จแล้วนะคะ ก่อนที่จะนำไปใช้พี่น้องก็ใช้ IBS นะคะ 이 IBS를 하면서 여러분은 어떤 적용을 만들어 내실 거예요. ก็ทำ IBS เสร็จพี่น้องก็จะนำไปใช้ 똑같아요. 여러분이 묵상이라고 하는 걸 배우셨죠. พี่น้องก็คือรู้จักเฝ้าเดี่ยว 똑같이 말씀을 기록되어 있는 말씀을 여러분이 묵상하시고 나서 적용하게 돼 있어요. ก็อ่านพระคำเสร็จแล้วเฝ้าเดี่ยวแล้วเอาแล้วนำไปใช้ 그죠? ใช่ไหมคะ 그러면 여기에 뭔가가 있다는 거죠. งานตรงกลางก็น่าจะมีเกณฑ์นะคะ 이거는 방법이에요. คือวิธีการ 뭐 하는 방법일까요? วิธีการสำหรับอะไรคะ IBS나 뭐 SBS식의 어떤 연구법이라든지 아니면 묵상이나 혹은 뭐 성경 공부도 마찬가지고 여러분이 IBS를 하고 나중에 제자화 시킬 때 성경을 본문들을 같이 공부하고 나눌 때 성경 공부식의 어떤 방법들이 돼버리죠. ก็ใช้ IBS ก็ดีหรือว่าวิธีการที่ SBS ใช้ก็ดีหรือว่าเฝ้าเดียวก็ดีนะคะ성경 공부를 어떻게 IBS랑 다시 한번 해주시겠어요? 근데 성경 공부 IBS를 하면 성경 공부식의 방법이 되죠. 패턴이. 사람들은 IBS라고 생각하지 않을 거고. โอเคเมื่อพี่น้องใช้ IBS นำกลุ่มสอนพระคัมภีร์คนที่ร่วมนะคะเขาจะรู้สึกว่ากำลังเรียนพระคัมภีร์ 그러면 이건 다 방법이에요. สิ่งเหล่านี้เป็นวิธีการ 내가 어떤 방법을 취하고 그것으로 내 삶에 적용을 하게 되죠. ก็ใช้วิธีการเหล่านี้คนก็นำไปใช้ 사람들은 뭘 하려고 말씀을 보냐면 실제로 적용하기 위해서 말씀을 보죠. หลายคนก็ค
คือหลายคนก็อ่านก็ดีศึกษาก็ดีพระคำของพระเจ้าเพื่อจะนำไปใช้ 이게 말씀을 본 결과가 되니까 ผลงานสำหรับพระคัมภีร์คือการนำไปใช้ 개인적인 결정이기도 하고 하나님 앞에서의 나의 고백이기도 하고 เป็นการตัดสินใจก็ดีหรือว่าเป็นคำสารภาพต่อหน้าพระเจ้าก็ดี 그러면 여러분이 선택하는 이 방법은 뭐 하려고 선택하는 걸까요? งั้นเลือกวิธีการเหล่านี้นะคะ เพื่ออะไรคะ 결론을 내려고 선택한 방법이겠죠. เพื่อจะถึงคำสรุปใช่ไหมคะ 맞나요? ใช่ไหมคะ 그런데 여러분 한 가지 생각해 보세요. 적용이 중요할까요? 이 방법 안에서의 내용이 중요할까요? งั้นขอให้พี่น้องคิดว่าคำสรุปสำคัญหรือว่าตรงกลางที่เป็นขบวนการสำคัญ 여기 안에서의 방법 안에서의 내용이 중요하겠죠. ค่ะก็เนื้อหาในวิธีการจะสำคัญ 왜냐면 결과가 나오려면 여기가 잘 돼야 하니까. ถ้ามีถ้าได้ศึกษาเนื้อหาได้ดีๆนะคะงั้นก็แน่นอนว่าจะได้ผลที่ถูกต้อง 근데 그건 말고 우리가 하는 하나님의 말씀을 보는 방법 안에는 더 중요한 게 있어요. แต่ 이런 방법들로 เด็ก 인해서 결론을 만들어낼 때 이게 중요하잖아요. เด็ก 근데 그렇게 보는 것보다 더 중요한 게 이 안에 있어요. ก็จริงๆมีสำคัญมากกว่านั้นนะคะในตรงกลาง 그게 뭘까요? คืออะไรคะ 여기 안에 반드시 뭐가 있어야 이 결론을 낼 수 있어요. ต้องมีสิ่งนี้ถึงจะมีคำสรุปที่ถูกต้อง 이걸 다 선택한다 해도 ก็คือที่เราเลือกทุกวิธีการนะคะ 이 중에 하나를 선택한다 해도 ที่เราจะเลือกอย่างใดอย่างหนึ่งก็ดี 아니면 또 다른 방법을 선택한다 หรือเราก็ 해도 จะใช้วิธีการอื่น 어떤 방법을 선택해도 반드시 그 작용이 일어나야 돼요. 여기 안에서. ก็ถึงแม้ว่าจะใช้วิธีการอะไรก็ตามต้องมีสิ่งนี้นะคะ 여러분 다 아는 내용이에요. จริงๆเป็นสิ่งที่พี่น้องรู้ดี 하나님과 만나는 시간이 필요해요. ต้องการเวลาที่พบกับพระเจ้า 여러분이 왜 IBS를 해요? ทำไมทำ IBS คะ IBS는 여러분 본문 자체를 잘 이해하려고 쓰는 방법이죠. ก็ใช้ IBS เพื่อที่จะเข้าใจเนื้อหาได้ถูกต้อง 본문이 말하고 있는 그 본문의 진리를 찾기 위한 거예요. ก็เพื่อจะค้นพบความจริงจากเนื้อหา 묵상도 마찬가지예요. paudio 묵상 có 안에서 챙겨 진리를 찾아내야만 해요. ต้องการหาความจริงจากเป้าเดี 성경 ยว 공부도 마찬가지죠. เรียนพระคัมภีร์ก็เช่นเดียวกัน 진리를 배우는 시간이에요. เป็นเวลาที่เรียนรู้จักความจริง 이 모든 곳에서 찾아내는 이 진리가 우리에게 변화를 주진 않아요. ความจริงที่เราได้พบนะคะไม่ได้เปลี่ยนคือหลักธรรมค่ะหลักธรรมที่เราได้พบไม่ได้เปลี่ยนชีวิตของเรา 왜냐면 진리는 성경에 무수히 많이 써 있으니까 ก็ในพระคัมภีร์มีหลักธรรมเยอะ 그 성경들을 읽을 때마다 우리는 변화를 경험해야 하는데 실제로 그 변화가 우리한테는 없잖아요. จริงๆเราเจอหลักธรรมเยอะ แต่ว่าหลักธรรมเรานั้นเปลี่ยนแปลงชีวิตของเราจริงไหม 이 진리를 누가 사용하셔야 되냐면 하나님이 사용하셔야 돼요. พระเจ้าต้องใช้หลักธรรมและความจริงเหล่านี้ 성령 하나님이 우리에게 친히 가르쳐 주신다고 말씀하셨고 พระวิญญาณบริสุทธิ์จะสอนเรา 하나님 아버지의 마음을 우리에게 보여주신다고 하셨습니다. และทรงสำแดงหัวใจของพระเจ้าให้กับ 이 เรา 모든 것을 토대로 하나님을 만나는 시간이 반드시 필요해요. ก็ในขบวนการนี้ขบวนการนะคะ ต้องการเวลาที่เราพบกับพระเจ้า 하나님을 만나는 것이 적용을 만들어내는 것보다 더 중요해요. ที่เราพบกับพระเจ้านะคะสำคัญกว่าที่เราจะนำไปใช้ 여러분이 하나님을 직면하고 하나님을 만났을 때 여러분에게 반드시 일어나는 결론이 있는데 그것은 여러분이 결정한다는 거예요. 무언가를. เมื่อพี่น้องได้เผชิญกับพระเจ้าและมีประสบการณ์กับพระเจ้านะคะ พี่น้องก็จะมีบางสิ่งบางอย่างที่ตัดสินใจโดยอัตโนมัติ 하나님이 여러분에게 보여주신 진리를 기반으로 내 삶을 하나님께 맞추어 살겠다고 수정하는 작업이 이 작업이에요. ตามหลักธรรมที่พระเจ้าทรงสำแดงให้เรานะคะ ก็เราสามารถปรับตัวที่จะเป็นที่จะทำตามหลักธรรมได้โดยผ่านทางช่วงเวลานี้ 그러니까 여러분들이 IBS를 하고 나서 여러분이 적용을
하기 전에 반드시 하나님과 만나는 시간이 여러분에게 필요하다는 거예요. หลังจากทำ IBS เสร็จก่อนที่พี่น้องจะนำไปใช้ต้องการเวลาที่พี่น้องจะใช้เวลากับพระเจ้า 근데 이 만남을 도와줄 수 있는 요소가 지금 우리가 보는 내용들이에요. งั้นสิ่งเหล่านี้นะคะที่เรากำลังจะดูก็ช่วยให้เราได้พบกับพระเจ้า 왜 그러냐면 지금 여러분이 보시는 히브리서는 특징들이 두드러지게 나타나요. หนังสือฮีบรูนะคะจะมีเอกลักษณ์และลักษณะพิเศษ 여러분이 말씀하신 대로 유대인이 적은 게 명확해요. ก็ตามที่บอกนะคะว่าแน่นอนว่าเป็นคนยิวที่เป็นผู้เขียน 우리 히브리서 1장 บทที่หนึ่ง 1절 한번 볼까요? ข้อที่หนึ่งค่ะ 1장 1절 우리 같이 읽어볼게요. อ่านด้วยกันค่ะ 시작. นามมาแล้วพระเจ้าตรัสกับบรรพบุรุษของเราตลอดครั้ง และไล่วิธีผ่านทางพวกผู้เผยพระวจนะ 거기 보면 이미 하나님께서 말씀해 주셨어요. พระเจ้าตรัสแล้ว 선지자들을 통해서 여러 모양으로 여러 부분으로 말씀해 주셨다고 기록돼 있어요. โดยผ่านทางผู้เผยพระวจนะ พระเจ้าก็ใช้วิธีทางหลายวิธีทางนะคะ 근데 누구에게 ถึงใครคะ 그렇게 말씀하셨다고 기록돼 있나요? ถึงใครคะ 우리 조상에게. บรรพบุรุษของเรา 그리고 이후에 기록되어 있는 내용들을 쭉 훑어보면 และเราอ่านต่อไป 유대인들이 알 수 있는 율법에 대한 내용들이 계속 나오죠. ก็มีเรื่องธรรมบัญญัตินะคะที่พวกยิวได้รู้ดี 그래서 율법에 대한 내용들을 계속 인용해서 쓰고 있어요. อ้างอิงถึงธรรมบัญญัติบ่อยมากนะคะ 그래서 다양한 내용들이 나오죠. ก็มีหลายเรื่อง 어떤 내용들이 나오던가요? อย่างเช่น มีเรื่องอะไรบ้างคะ 제사. การถวายเครื่องบูชา 구약에 나오는 사람들이 많이 언급한 และพูดถึงคน 모세 그리고 그죠? 11장에 보면 믿음의 사람들, 선진들에 대한 이야기가 ค่ะ พูดถึงบุคคลในพระคัมภีร์ 기억하셨어요. 네. นะคะไม่ว่าอับราฮัมก็ดีโมเสสก็ดีในฮีบรูบทที่11ก็บุคคลแห่งความเชื่อนะคะ 또 어떤 내용이 나오던가요? และมีเรื่องอีกไหมคะ 네. 뽀이. 제사장에 대해서. ค่ะ 제사장을 지금 비교하고 있죠. 누구랑? ก็เปรียบเทียบนะคะสำหรับโปรหิตนะคะ กับใครคะ 누구랑 비교하나요? เปรียบเทียบกับใคร 예수 그리스도와 비교하고 있죠. พระเยซูคริสต์ 그죠? 지금 대부분 나오는 히브리서에 나오는 내용들을 나중에 잠깐 누가 이 편지를 받았는지를 잠깐 보겠지만 ก็เดี๋ยวจะคุยที่หลังว่าใครกำลังรับจดหมายนี้นะคะ 계속 비교해요. ก็เปรียบเทียบนะคะ 비교하는 이유가 따로 있죠. ก็มีเหตุผลค่ะ 자, 제사장이 나오죠. 또 미 뽀히카. 제사장을 어떻게 표현하나요? งั้นเขาพูดถึงโปรหิตว่าอย่างไรบ้างคะ 구약에 우리 조상들에게 하나님이 제사장직을 맡겨준 것에 대한 내용들, 그 내용들을 설명하고 있죠. อธิบายว่าที่พระเยซูแต่งตั้งโปรหิตนะคะ ที่ 그런 พระเจ้า 내용들을 알려면 율법을 구약을 알아야 되는 ที่เขาอธิบายสิ่ง 내용들이죠. นี้ได้หมายความว่าเขาเป็นคนที่รู้จักธรรมบัญญัติได้ดีนะคะ 또 어떤 내용들이 나오던가요? และมีเรื่องอีกอะไรบ้างคะอภิสุทธิสถาน 제사장들이 뭘 하죠? งั้นโปรหิตเขาทำอะไร 뭐 하도록 세움을 받았죠? 제사장들은? ถูกแต่งตั้งให้เขาทำอะไร 제사장들이 하는 일, งานของโปรหิตคืออะไรคะ제사를 지내는 것 그렇죠. 제사를 드리는 일이
자기들을 하나님 부르신 세우신 목적이죠. อันนี้เป็นเป้าหมายที่พวกเขาได้เป็นโปรหิตคือถวายเครื่องบูชา 제사법에 대한 제물에 대한 설명들이 나오죠. ค่ะอธิบายถึงการถวายเครื่องบูชาหรือว่าเครื่องบูชาต่าง 또 ๆ และ 예수님에 대해서 설명할 때도 또 구약에 대한 얘기가 나오죠. เมื่ออธิบายถึงพระเยซูก็อ้างอิงมาจากเรื่องในพระคัมภีร์เดิม 그죠? 멜기세덱이라고 하는 사람을 데리고 와서 설명하죠. พูดถึงเมลกิเซเดก 여러분이 계속 DBS를 하시면서 찾고 있는 그 내용들에 속하는 거죠. ก็เป็นสิ่งที่พี่น้อง 예표하는 거. 구약에서 성경에 있는 모든 내용은 다 누구를 예표해요? ก็คือสิ่งต่างคือในพระคัมภีร์ค่ะก็โดยผ่านทางหลายเรื่องโดยผ่านทางหลายบุคคลนะคะกำลังคือแสดงถึงใครคะ 네, 예수 그리스도를 ค่ะพระ 예표하죠. เยซูคริสต์ 사실 모든 내용이 다 그래요. จริงๆทุกเรื่องนะคะ 구약에 있는 모든 신약에 있는 모든 내용이 다 예수님을 설명하기 위해서 필요한 내용들이에요. ก็เรื่องต่างๆก็พูดถึงพระเยซู 물론 그때그때의 시대마다 하나님이 주셨던 말씀과 내용들이 있지만 모든 걸 다 우리가 볼 때는 그렇게 표현되어져 있죠. ก็พระเจ้าก็ทรงสำแดงพระเยซูคริสต์โดยผ่านทางต่างสถานการณ์ต่างบุคคล แต่ว่าอย่างไรก็ตามก็เมื่อคนในปัจจุบันนี้เห็นว่าหลายอย่างก็สนับสนุนที่อธิบายถึงพระเยซู 그래서 구약을 인용한 구절이 35구절 정도 돼요. ก็ประมาณ 35 ครั้งนะคะว่าอ้างอิงมาจากเรื่องในพระคัมภีร์เดิม 책으로는 11책 정도가 된대요. 뭐가요? 책, 성경 책별로 구분하면 알겠습니다. ค่ะอ้างอิงมาจาก 11 เล่ม 자, 그러면 굉장히 많이 인용했다라고 지금 설명하고 있는 거예요. ค่ะหมายความว่าก็เขาอ้างอิงมาจากคือเยอะมากนะคะสำหรับพระคัมภีร์เดิม 그럼 우리는 지금 저자를 보고 있는 거니까 อ่า 이 글을 쓴 히브리서를 쓴 사람이 누군지는 모르겠지만 เราไม่รู้ชัดเจนว่าคือใคร 이 사람의 키, 특징은 이 사람의 그 가지고 있는 특징은 뭐냐면 구약을 잘 아는 사람이다. แต่ลักษณะของผู้เขียนก็คือเป็นคนที่รู้จักพระคัมภีร์เดิมอย่างดี 이 사람이 누구라고 했죠? 유대인이라고 했죠. คนนี้คือคนยิวใช่ไหมคะ 그러니까 유대인으로서 그들에게 조상들로부터 계속해서 전수받았던 율법에 대해서 잘 아는 사람, 공부한 사람이라는 거죠. เป็นคนยิวที่รู้จักธรรมบัญญัติดีนะคะ 그런데 이걸 이 사람이 헬라어로 잘 설명하고 있어요. เขาอธิบายด้วยภาษากรีก 그러니까 원래 자기들이 쓰는 말이 아니라 다른 나라의 말로도 이걸 표현할 수 있는 사람이라는 거예요. ไม่ใช่เขาอธิบายด้วยภาษาของตัวเองภาษาฮีบรูนะคะแต่ว่าด้วยภาษาต่างประเทศ 자, 그러면 지금 이렇게 많은 구약의 내용들을 가지고 와서 예수 그리스도를 계속 지금 설명하고 있는데 ก็อธิบายถึงพระเยซูโดยผ่านทางเรื่องต่างๆในพระคัมภีร์เดิม 왜 이렇게 설명할까요? ทำไมต้องเอาเรื่องในพระคัมภีร์เดิมมาอธิบาย 왜 이렇게 설명할까요? ค่ะเอาเลย เพื่อให้คนยิวจะได้เข้าใจ 예, 유대인들이 이해하도록 하기 위해서. 그쵸, 그쵸, 그쵸. ใช่ค่ะ 유대인으로서 지금 누구에게 쓰냐면 유대인 그리스도인들에게 쓰고 있죠. ค่ะ ในฐานะเป็นคนยิวเขียนจดหมายถึงคนยิวที่เป็นคริสเตียน 유대인이 그리스도인이 된다라고 하는 건 사실 말이 안 맞는 얘기죠. คนยิวกลายเป็นคริสเตียนนะคะ เป็นสิ่งที่ก็เป็นไปไม่ได้ 근데 이때에 유대인이지만 그리스도의 복음을 전해 듣고 내가 그리스도를 믿게 되어진 사람들이에요. เป็นคนยิวแต่ได้ยินเรื่องราวของพระเยซูกลายเป็นคริสเตียน 그러면 이들에게 왜 예수 그리스도에 대한 이러한 설명들이 필요했을까요? ทำไมพวกเขาต้องการรับฟังที่อธิบายถึงพระเยซู 편지를 받는 사람들의 모습들을 여러분들이 본문에서 찾으셨으면 이해하실 수 있으세요. ถ้าพี่น้องค
คืออ่านพระคัมภีร์แล้วคงจะเข้าใจสถานการณ์ของผู้ที่อ่านบ้างนะคะ 혹시 내용들을 찾아보셨어요? ก็ได้จำได้ไหมคะว่าพวกเขาอยู่ในสถานการณ์ยังไงบ้าง 편지를 받는 사람들의 지금의 상태가 어떤지 สำหรับผู้ที่อ่านนะคะ ผู้ที่รับจดหมาย 어떤 얘기가 나오던가요? 그 사람들에 대한 표현으로 ก็มีคำอธิบายยังไงบ้างถึงผู้ที่กำลังอ่านจดหมาย 믿음 เกี่ยวกับความเชื่อ พันธสัญญาคำสัญญา 약속 또 และ 경계, 경계 ก็ตักเตือน 안식, 수남, 안식 ก็ที่ได้พักผ่อนนะคะ ความหวัง 여러분이 읽었을 때 지금 기억나는 것들 중에 이 편지를 받는 사람들의 형편이 어떠했는가 ค่ะ 알 수 있는 내용들 ค่ะมีพี่น้องได้เจอบ้างไหมคะ สถานการณ์ของผู้อ่านดั้งเดิมว่าเขาอยู่ในสถานการณ์อย่างไรบ้าง 본문 히브리서라고 하는 본문의 내용들을 보다 보면 이 편지를 받는 사람들에게 히브리 저자가 설명하는 내용들이 있어요. ค่ะก็ผู้เขียนนะคะคืออธิบายบางสิ่งบางอย่างให้กับผู้อ่านดั้งเดิม 전달해드린 PPT에도 몇 가지가 있는데 ใน PowerPoint ก็มีนะคะ 지금 믿음과 약속과 경계와 안식과 소망 이러한 내용들을 받아야만 하는 이런 내용의 설명들을 권면을 받아야만 하는 그들의 형편이 어떠한가를 봐야 돼요. พวกเขาอยู่ในสถานการณ์อะไรทำไมผู้เขียนต้องหนุนใจเกี่ยวกับความเชื่อ พันธสัญญา และที่ให้มีขอบเขตหรือว่าพักพรความหวัง 본문에서는 계속 예수 그리스도에 대한 설명들을 하죠. ในเนื้อหานะคะ ก็อธิบายถึงพระเยซูเรื่อย 그가 어떠한 분이신지 ๆ เขาคือใคร 1장 1절에서 3절까지 이 내용을 보더라도 예수 그리스도가 어떠한 분이신지를 설명해요. ตั้งแต่บทที่ 1 ข้อที่ 1 ถึง 3 ก็อธิบายถึงพระเยซู 지금 본문의 내용 이 밑으로도 계속 읽어보면 우리가 히브리서 전체를 다 읽어보면 계속 누구를 설명하냐면 예수 그리스도를 설명해요. เมื่อเราอ่านไปเรื่อยๆนะคะ ก็อธิบายถึงพระเยซู 그러면 예수 그리스도가 누구와 비교되고 있는지 대조되고 있는지에 대한 것을 여러분이 파악하시면 다른 방법으로 수신자에 대한 내용을 파악하실 수도 있어요. ก็เมื่อพี่น้องเห็นว่าผู้เขียนเอาพระเยซูกับผู้ใดเปรียบเทียบนะคะงั้นหมายความว่าทำไมต้องเอาคือผู้ใดผู้หนึ่งนะคะมาเปรียบเทียบกับพระเยซู มันเกี่ยวข้องกับสถานการณ์ผู้อ่านดั้งเดิม 왜 그럴까요? เพราะอะไรคะ 지금 이 본문에서 계속 설명하는 건 누구한테 설명하는 거예요? ที่ผู้เขียนอธิบายสิ่งต่างๆ ให้กับใครคะ 여러분? พี่น้อง 편지를 읽고 계세요, 여러분은. ค่ะพี่น้องกำลังอ่านจดหมาย 그러면 여러분에게 온 편지는 아니죠. ก็ไม่ใช่ถึงพี่น้องที่นี่ 그러면 누군가는 이 편지를 개봉해서 봤을 거예요. ก็มีคนที่เปิดแล้วอ่านจดหมายอยู่ 그 개봉해서 봤던 사람들이 누구라고요? 그- 유대인 그리스도인들이에요. ค่ะ ใครเป็นคนที่เปิดอ่านจดหมายคะ คือคนยิวที่เป็นคริสเตียน 그런데 이 편지를 읽고 나니까 อ่านแล้ว
무슨 일이 일어나냐면 สิ่งนี้เกิดขึ้น 믿음, 약속, 경계, 안식, 소망 이런 것들이 내 안에서 일어나기 시작해요. ว่าความเชื่อเกี่ยวกับพันธสัญญา และที่ตัวเองต้องมีขอบเขตพักพรสุขความหวังก็เกิดขึ้นในใจ 그러면 이 편지가 나에게 어떤 작용을 한 거죠? จุนใหม่นี้ก็เปลี่ยนแปลงจิตใจ 그러니까 그 수신자 유대인 สำหรับผู้อ่านดั้ง 그리스도인들에게. เดิม 그런데 읽어보니까 예수 그리스도에 대한 내용들이 많아요. อ่านแล้วก็มีเรื่องเกี่ยวกับพระเยซูเยอะมาก 예수 그리스도를 중심으로 지금 히브리서를 풀었다는 거예요. 거- 썼다는 거죠. ก็อธิบายเรื่องต่างๆ โดยพระเยซูเป็นหลัก 그러면 여기에서 설명되어지는 예수 그리스도가 어떠한 분으로 설명되어지는지에 대한 내용들을 보면 เมื่อเราสนใจนะคะว่าเอาเรื่องอะไรบ้างที่อธิบายให้พระเยซูเป็นหลัก 그 내용이 지금 누구에게 필요한 거죠? สิ่งเหล่านั้นต้องการแก่ใคร 지금 저기 처음 독자. 그죠, 그죠. 네. 원독자. 그죠? 그러면 유대인 그리스도인들이 지금 열어봤을 때 이 예수 그리스도의 이 모습이 나에게 지금 도전되고 있고 그 도전으로 이 결과들을 만들어냈다는 거예요. เมื่อผู้อ่านเปิดแล้วอ่านนะคะแล้วคำอธิบายต่างๆเกี่ยวกับพระเยซูค่ะ ก็ท้าทายตัวเองนะคะ ก็เลยทำให้สิ่งเหล่านี้เกิดขึ้นในใจ 그러니까 이러한 내용들을 구약에 있는 내용들을 가지고 와서 예수 그리스도에 대한 설명들을 하고 그것들을 지금 전달하고 있는 거겠죠. ก็เอาเรื่องที่มาจากพระคัมภีร์เดิมอธิบายถึงพระเยซูแล้วก็กำลังบอกสิ่งนี้ถึงผู้อ่านดั้งเดิม 본문의 내용들을 살펴보면 유대인 그리스도인들은 지금 고난을 당하고 있어요. เมื่อดูเนื้อหานะคะเห็นว่าคนยิวที่เป็นคริสเตียนเขาเจอความยากลำบาก 그냥 성경적 배경, 그러니까 이 역사적 배경 자체를 모르더라도 ถึงแม้ว่าเราไม่มีเบื้องหลังทางประวัติศาสตร์นะคะ 본문의 내용에 걸쳐 있는 그 이 편지를 받는 사람들의 지금 모습이 그대로 드러나 있어요. ก็เมื่ออ่านเนื้อหาเราได้รู้ว่าคือคนที่อ่านจดหมายเขากำลังเจอความยากลำบาก 여러분이 계속 지금 11주차죠 지금. สัปดาห์นี้เป็นอาทิตย์ที่ 11 ใช่ไหมคะ 11주차까지 오면서 여러분이 한 훈련이에요. อันนี้เป็นสิ่งที่พี่น้องควรจะฝึกมาในตลอด 11 อาทิตย์ 왜냐면 여러분은 이 책을 접하는 원독자가 아니니까 เพราะพี่น้องไม่ใช่เป็นผู้อ่านดั้งเดิม 이 책이 어떻게 무슨 작용으로 무엇을 목적으로 쓰여졌는지를 내가 알아야 ที่การที่เราเข้าใจเป้าหมายในหนังสือนะคะ ที่ผู้เขียนทำไมต้องเขียนหนังสือนี้ 뭘 할 수 있냐면 진리를 가지고 내 삶에 그리스도인답게 살아갈 수 있는 거예요. ได้ค้นพบหลักธรรมและความจริง แล้วเอาความจริงนี้ไปใช้ในชีวิตของตัวเองได้ให้เป็นคริสเตียนที่สัตย์ซื่อได้ 지금 여러분이 그렇게 사시려고 지금 성경을 공부하시는 거잖아요. ก็เพื่อจะเป็นสิ่งนี้นะคะ พี่น้องกำลังศึกษาพระคัมภีร์อยู่ 더 나아가서 여러분은 다른 사람들에게 성경에 대해서 가르치고 함께 그 도전하고자 하는 교사의 역할을 하고자 하시는 거잖아요. และมากกว่านั้นพี่น้องก็อยากเป็นคนที่สอนพระคำของพระเจ้า และคือให้คนอื่นก็รับการเปลี่ยนแปลงด้วยพระคำของพระเจ้า 여러분이 성경을 읽으실 때 그 본문 안에서 반드시 찾으셔야 하는 내용들이에요. ก็สิ่งเหล่านี้เป็นสิ่งที่ต้องการมากๆ เมื่อพี่น้องอ่านพระคำของพระเจ้า 여러분들이 그 찾는 방법을 IBS로 찾고 계신 거예요. พี่น้องก็ใช้ IBS กำลังได้ค้นพบสิ่งเหล่านั้น IBS로 여러분 쭉 답을 달다 보면 그 본문이 어떤 구성으로 어떻게 무슨 이야기를 하고 있는지를 보실 수 있으시잖아요. ก็เมื่อเราใช้วิธีการ IBS เราก็สามารถได้เข้าใจเนื้อหาเกี่ยวกับโครงสร้างก็ดีคือใจความก็ดี 이 IBS 눈으로 여러분은 성경을 보는 걸 계속 지금 훈련하고 계셔요. พี่น้องก็กำลังฝึกนะคะที่จะดูพระคัมภีร์โดยวิธีการ IBS 그러면 여러분은 더 유심히 보는 훈련을 지금 계속 하고 계세요. นะพี่น้องก็พาพี่น้องสังเกตได้ดีเกี่ยวกับแต่ละข้อ 글자에 표현되어져 있는 표현 안에 숨겨져 있는 걸 여러분 찾는 거죠. และพี่น้องก็ต้องค้นพบนะคะเกี่ยวกับความหมายที่อยู่ใต้ข้อพระคัมภีร์
여러분에게 고난이 오면 힘든 것이 오면 여러분은 어떻게 돼요? เมื่อพี่น้องเจอความยากลำบากพี่น้องตอบสนองอย่างไร หรือพี่น้องเป็นอย่างไร 여러분에게 힘든 시간이 딱 닥쳤어요. ก็พี่น้องกำลังเจอปัญหา 그러면 여러분에게서 일어나는 작용은 어떤 게 있을까요? งั้นพี่น้องเป็นอย่างไร 여러분 경험하신 것도 괜찮고 ตามประสบการณ์ 아니면 생각해 볼 수도 있는 내용이 หรือลองคิดดู 있겠죠? 자, 어떨까요? 자, 제가 사기를 당했어요. ข้าพเจ้าโดนโกง 그러면 저는 어떨까요? ข้าพเจ้าเป็นอย่างไร 화가 납니다. 예, 화가 나고 억울하고 이 돈을 반드시 찾고 싶고 그 다음에 나를 사기친 이 이놈의 자식을 제가 잡고 싶겠죠. โกรธมากคือเรียกว่าอะไรเครื่องใจเหรอคะและต้องไปจับคนที่โกงเราให้แน่และค่ะประมาณนี้ 그때 저는 예를 들어서 제가 그때 바로 신고를 하고 여러 가지 수순을 받고 그 다음에 그 사람과 나의 돈을 찾을 수 있도록 빨리 작업을 할 수도 있겠죠. ข้าพเจ้าแจ้งตำรวจและข้าพเจ้าก็นำเนินขบวนหลายอย่างเพื่อที่จะไปจับเขา 저의 온 시선이 어디에 가 있어요? งั้นข้าพเจ้าก็สนใจไปเรื่องอะไร 사기 당한 걸 회복시키는 거에 제 초점이 가 있겠죠. เพื่อจะรื้อฟื้นสถานการณ์นะคะ ต้องเอาเงินคืนนะคะ 거기에 누가 없어요? ที่นี่คือใครไม่อยู่ท่ามกลางปัญหาใครไม่อยู่ 거기에 뭐가 없어요? อะไรไม่อยู่ 너무 추상적이네 제 말이. ยากไปเหรอคะ ความเชื่อ การอธิษฐานพ 이런 ระเจ้า 것들이 없죠 지금. ไม่มี 이런 걸 생각할 겨를이 있어요 없어요? คือเหมือนไม่ไหวค่ะ ที่จะคิดถึงสิ่งเหล่านี้ 없어요. 정신 나갔죠. ก็ไม่มีส 완전 ติ 정신 나가서 지금 그거에 꽂혀 있죠. ไม่มีสติแล้วนะคะ ก็จุดจดแต่สิ่งนั้น 다른 사람도 보이지 않고 많이 온전히 많구나. 여기에만 집중해요. จุดจดแต่สิ่งนั้น 근데 거기에 제가 실수하는 게 뭐냐면 나는 그리스도인이라는 거예요. เวลานั้นฉันลืมเลยว่าฉันเป็นคริสเตียน 누구를 믿는 거죠? เชื่อใครคะ 예수를 그리스도로 믿어요. พระเยซูเป็นพระผู้เป็นเจ้า 예수 그리스도를 통해서 누구를 믿어요? โดยพันทางพระเยซูเรา 하나님 เชื่อ 아버지를 믿죠. พระบิดา 나의 믿음이 하나님 아버지에게 있어요. ความเชื่ออยู่ที่พระบิดา 그러면 하나님은 이 세상의 모든 것들을 다스리시는 분이시죠. พระบิดาเป็นผู้ที่ครอบครองทุกสิ่งทุกอย่างในโลกนี้ 지구. ก็อันนี้เป็นจักรวรรดิอะไรนะ โลกนะคะไปโลก 그러면 제가 이러한 이 상황을 풀어가는 상황 속에서 누구를 의지해야 되죠? งั้นท่ามกลางปัญหาข้าพเจ้าควรจะพึ่งพาใคร 경찰. ตำรวจ 이걸 해결해 줄 수 있는 누군가를 찾으러 가는 거죠. หรือบางคนที่สามารถช่วยฉันได้ 그런 것들을 함과 동시에 제 안에 뭐가 있어야 되냐면 저의 믿음이라고 하는 것이 신앙이 하나님이 제 삶에 다시 들어와야죠. ก็ทำสิ่งนี้ด้วย แต่สิ่งที่สำคัญมากกว่านั้นต้องใช้ความเชื่อให้พระเจ้าเป็นส่วนร่วม 원래 내 안에 계셨던 그분이 나를 도우셔야 하는 거죠. ก็ผู้ที่อยู่ในชีวิตของเราต้องช่วยฉัน 그러려면 내가 그분을 받아들여야 돼요. งั้นฉันต้องยอมรับท่าน 내 삶에. ในชีวิต 지금 우리의 삶에 일어날 수 있는 일들이에요. ก็สิ่งปัญหาเหล่านี้เป็นสิ่งที่เข้ามาในชีวิตของเราได้ 그런데 히브리서에 나와 있는 고난은 แต่ความยากลำบากที่ผู้อ่านดั้งเดิมกำลังเจอในหนังสือฮีบรู 더 센 고난이라고 생각하셔야 돼요. หนักกว่านั้นนะคะ 무슨 일도 일어났냐면 지금 ก็จนกระทั่งที่พวกเขาเจอ
배교하는 일이 일어났어요. ที่ละทิ้งความเชื่อ 뭐예요? 내가 믿고 있었던 예수를 그리스도로 믿었던 이 고백을 버렸어요. ก็คือเขาทิ้งคำสารภาพ 뭐 ที่เคยเชื่อพระเยซูเป็นพระผู้เป็นเจ้า หมดเต็มเลย เพราะอะไร 고난 때문에. ความยากลำบาก 고난이 너무 크기 때문에. ความยากลำบากมันหนักไปจนกระทั่งที่เขาละ 생명의 ทิ้งความ 위협을 เชื่อ 받고 있고 เพราะว่ามีโคนคือลุกรานเหรอคะลุกรานเขา 그런데 또 어떤 사람들이 있어요? ได้มีกลุ่มอะไรอีก 배교하지 않고 믿음을 가지고 있는 사람들도 있죠. ผู้ที่รักษาความเชื่ออยู่ 이 사람들은 어떻게 됐을까요? คนเหล่านี้เจออะไร 감옥에 가고 ติดคุก 채찍질을 당하고 โดนเขี่ยน 이런 지금 순환을 당하고 있어요. ก็เขาทุกข์ทรมานอยู่ 또 뭐 하는 사람들도 있을까요? และมีกลุ่มอีก 확고히 돌아선 사람들, 확고히 믿음을 지키는 사람들. คนที่ละทิ้งความเชื่อแน่นอนกับคนที่เชื่อแน่นอน 고민하는 사람들도 있겠죠. และเป็นคนที่กำลังลังเล 이 모든 상황 가운데 있는 사람들에게 지금 쓰여져 있어요. ก็เขียนหนังสือถึงผู้อ่านดังเดิมที่อยู่ในสถานการณ์เหล่านี้ 그래서 뭐가 필요하냐면 ก็เลยต้องการอะไรคะ 이 각자의 사람들에게 그 믿음을 다시 되찾거나 그 믿음을 지켜내거나 그 믿음을 더 굳건히 해야 하는 것에 대한 설명을 하기 위해 이 내용들이 필요한 거예요. ก็เลยต้องการเรื่องเหล่านั้นนะคะเพื่อที่จะหนุนใจพี่น้องที่อยู่ในสถานการณ์เหล่านี้ที่เขาจะให้มีความเชื่อใหม่ และยึดมั่นในความเชื่อ หรือว่าคือเชื่อด้วยความมั่นใจ 이미 유대인으로서 율법을 알고 있고 하나님의 그 이스라엘 백성들을 선택하신 선민으로서의 삶이 어떠해야 하는지를 이미 다 설명하셨는데 율법이죠 그게. คือในธรรมบัญญัตินะคะก็ 이분들이 그거를 다 알고 계신다고요? 누가 유대인입니다. 유대인들이 ค่ะคนยิวนะคะก็รู้จักธรรมบัญญัติดีและเขารู้ว่าเขาเป็นคนที่พระเจ้าทรงเลือกนะคะ 왜냐하면 지금 이런 것들을 가지고 와서 설명하고 있잖아요. เพราะว่าคือผู้เขียนเอาผู้เขียนอ้างอิงมาจากพระคัมภีร์เดิม 만약에 이해할 수 없는데 이걸 갖다 썼다. ถ้าผู้อ่านค่ะไม่เข้าใจเรื่องเกี่ยวกับพระคัมภีร์เดิม ผู้เขียนจะเอาสิ่งนี้มาอธิบายหรอคะ 그럼 말이 안 되죠. ก็เป็นไปไม่ได้ 이해할 수 없는 편지가 되는 거죠. เป็นหนังสือจดหมายที่ผู้อ่านไม่รู้เรื่อง 그래서 지금 이러한 설명들이 유대인들에게 지금 이러한 상황 가운데 처해져 있는 사람들에게 쓰여졌다라고 여러분들이 이해하시면 돼요. ค่ะขอให้พี่น้องเข้าใจว่าก็เอาเรื่องพระคัมภีร์เดิมมาที่ใบนะคะให้ผู้ที่อ่านจดหมายที่อยู่ในสถานการณ์เหล่านี้ก็มีกำลัง 그러면 여러분들이 히브리서를 좀 더 이해하시려면 เพื่อที่จะเข้าใจหนังสือฮีบรูมากขึ้น 이런 상황 가운데 처해져 있는 이 사람들의 마음이 어떤지 ให้เราคิดถึงว่าหัวใจของผู้อ่านดั้งเดิมเป็นอย่างไร 왜 이 사람들이 배교할 수밖에 없는지 ทำไมพวกเขาต้องละทิ้งความเชื่อ 왜 이 사람들이 감옥에 갈 수밖에 없는지 ทำไมพวกเขาต้องไปติดคุก 감옥에 가는 자들은 또 어떠한지 และผู้ที่อยู่ในคุก 그 เขาเป็นอ 사람들의 ย่างไร 마음은 어떠했을지 จิตใจของพวกเขาเป็นอย่างไร 갈등하는 사람들은 또 어떠한 상황 가운데 있을지 และผู้ที่มีสองจิตสองใจเป็นอย่างไร 우리에게는 상상해봐야 하는 문제가 지금 놓여져 있어요. เราควรจะจินตนาการถึงสถานการณ์ของพวกเขา 그럴 때 우리가 이해할 수 있는 방법은 ก็เพื่อที่จะเข้าใจสิ่งเหล่านั้น 그러한 영화를 좀 보거나 เราดูหนังเกี่ยวกับสิ่งนั้นก็ดี 그리고 그럴 때에 그 순환을 받았던 사람들의 어떤 이야기를 전해 듣든가 เราได้ยิน
ประสบการณ์สำหรับผู้อ่านดั้งเดิม 아니면 여기에서 설명드린 것처럼 หรือตามที่อธิบายที่นี่ 나의 형편에 있어서 내가 지금껏 살아오면서 힘들었던 순간들을 떠올려 보실 수도 있겠죠. คิดถึงตัวเองนะคะช่วงที่ตัวเองเจอปัญหา 그래서 예를 들어 히브리서를 누군가가 읽었다. อย่างเช่นนะคะมีคนที่อ่านฮีบรู 그런데 그 사람이 더 믿음이 굳건하여졌다. เขามีความเชื่อเข้มแข็งมากกว่าเดิม 그 결과를 얻었다면 ถ้าเขาได้ผลนี้ 그 읽은 사람은 คนที่อ่าน 고난을 받고 있는 사람일 수도 있겠죠. คงเป็นคนที่อยู่ในความยากลำบาก 왜냐하면 เพราะว่า 내가 받고 있는 그 고난 속에서 ท่ามกลางปัญหาที่เขาเจอ 히브리서가 설명하고 보여주고 있는 예수 그리스도 พระเยซูที่หนังสือฮีบรูกำลังอธิบาย 그분을 믿는 것이 ความเชื่อต่อพระเยซู 내게 좋은 것이니까 เป็นสิ่งที่ดีแก่เขา 하나님의 뜻이니까 เป็นน้ำพระทัยของพระเจ้า 그것을 내가 버리면 안 ฉัน 되겠구나라고 ไม่ 하는 ควร 걸 ละทิ้งความเชื่อนี้ 결정했겠죠. เขาคงตัดสินใจว่าอย่างนั้น 이해되시나요? เข้าใจไหมคะ 그러니까 히브리서를 가볍게 읽을 수 있다. หนังสือฮีบรูเราอ่านสบายๆได้ไหม 예, 이상한 일이죠. ก็คงถ้าเป็นอย่างนั้นก็แปลกนะคะ 히브리서를 읽으면서 여기는 당연한 거 아니야? ก็เป็นเรื่องธรรมดาไม่ใช่เหรอ 라고 여긴다면 ถ้าคิดว่าอย่างนั้น 왜 이런 걸 왜 굳이 여기다 써놨을까? ทำไมต้องเอาเรื่องนี้มาเขียนในที่นี่ 이 사람들은 왜 이런 걸 못 지키지? ทำไมพวกเขาไม่ได้รักษาสิ่งเหล่านั้น 왜 이런 걸 잃어버렸지? ทำไมพวกเขาเอาสิ่งเหล่านั้นหายไป 라고 단순하게 생각한다면 ถ้าเราคิดง่ายๆแบบนี้ 히브리서를 잘못 읽고 있는 거죠. พี่น้องก็อ่านผิดอยู่ 누군가에겐 굉장히 아무리 이런 이야기를 듣는다 할지라도 ถึงแม้ว่าเคยได้ยินเรื่องนี้บ่อย 예수 그리스도가 하나님이 태초를 만드실 때부터 그와 함께 계셨고 พระเยซูอยู่กับพระเจ้าตั้งแต่ปฐมกาล 천지의 창조를 함께 했던 그분이 เป็นผู้ที่อยู่ด้วยการช่วงที่ทรงสร้าง 이 세상에 사람으로 오셔서 เข้ามาโลกนี้เป็นมนุษย์ 하나님의 형상, 하나님의 모습을 드러내고 있다. และสำแดงพระสิริของพระองค์ 그런데 그 드러낸 모습이 คือที่พระองค์สำแดงพระองค์ก็คือ 지극히 하나님으로서는 할 수 없는 일들을 지금 하고 계시다. เป็นสิ่งที่ในฐานะเป็นพระเจ้าไม่ควรท 그가 사람으로 온 것만으로도 놀라운 ำ 일인데 หรือไม่น่าจะทำนะคะ เพราะว่าเป็นพระเจ้า แต่เขาลงมาเป็นมนุษย์ 그가 채찍받기로 채찍을 받고 고난을 받는 것을 기꺼이 하셨죠. แต่ยอมที่จะโดนเฆี่ยน 누구를 위해서 했다고 돼 있어요? เพื่อใครคะ 히브리서 남 기록되어 히브리. 있는 수신자들에게 지금 필요한 거예요. ก็คือในบทที่หนึ่งนะคะ เป็นสิ่งที่ผู้อ่านดังเดิมต้องการมาก 그가 하나님 앞에서 순종하기로 결정한 이 십자가의 고난도 다시 그의 순종으로 인해서 부활시키시고 모든 이름 위에 뛰어난 이름으로 하나님이 다시 옮기셨죠. ๆ พระเยซูตายพระเยซูเชื่อฟังจนตายนะคะ คือ พระเจ้าก็พาพระเยซูขึ้นมาจากความตาย 누구를 และ 위한 พระเย 거예요? ซูก็เอาพระนามพระเจ้าก็เลยยกพระนามของพระเยซูให้ทุกๆคนก็นมัสการและที่รู้จักนะคะ 이 글을 읽고 있는 사람들에게는 자신들을 위한 일인 거예요. ผู้อ่านดังเดิมเขารู้ว่าตระหนักว่าที่พระเยซูทำเช่นนั้นเพื่อพวกเขา 왜? ทำไมคะ 내가 지금 고난 당하고 있는데 พวกเขากำลังเจอความยากลำบาก 나를 대신해서 누가 고난을 받으셨어요 이미? ใครทนทุกข์ทรมานนะคะแทนพวกเขา 예수 그리스도가 고난을 받으셨죠. พระเยซู 그분을 내가 버리지 않으면 ถ้าพวกเราไม่ละทิ้งพระเยซู 이 고난 때문에 예수 그리스도를 버리지 않으면 ไม่ละทิ้งพระเยซูเพราะความยากลำบาก 나에게는 예수 그리스도를 통해서 하나님이 주고자 하시는 그것을 내가 얻을 수 있는 결과가 나오는 거예요. ก็จะได้สิ่งที่พระเจ้าทรงประทานให้กับเราโดยผ่านทางพระเยซู 그래서 히브리서는 믿음을 놓지 말라고 하는 거예요. 포기하지 말아라. หนังสือฮีบรูหนุนใจว่าอย่าละทิ้งความเชื่อ
고난 때문에 어려움 때문에 힘든 것 때문에 목숨이 지금 빼앗겨져 가는 이런 상황일지라도 포기하지 말아라라고 얘기합니다. ก็ท่ามกลางความยากลำบากและการข่มเหงและทำให้ตัวเองหมดกำลังก็และถึงแม้ว่าเขาอาจจะโดนฆ่าได้นะคะก็อย่าละทิ้งความเชื่อ 그래서 히브리서를 읽어보면 어떤 내용도 나오냐면 예수님을 저버리지 않은 사람과 저버린 사람의 결과, 심판에 대한 얘기가 나오죠. ในหนังสือฮีบรูนะคะเราก็จะเจอเรื่องที่ผลที่ได้สำหรับคนที่ละทิ้งพระเยซูกับคนที่ไม่ละทิ้งพระเยซูนะคะพูดถึงเกี่ยวกับการพิพากษา 그러면 본문의 내용들을 좀 전체적으로 좀 대충 훑으면서 어떤 내용들이 있는지 좀 같이 보고 거기에 대한 필요한 내용들을 좀 설명을 좀 하도록 할게요. ค่ะเราจะเข้าไปสู่บริบทนะคะ 잠깐 쉬었다가 พักก่อนค่ะ 하겠습니다.